హాయ్ ఫ్రెండ్స్, ఇది అప్పో మొబైల్. ఇది అప్పో మోడల్ నెంబరు F15. ఇది మోడల్ నెంబరు అప్పో F15. ఇది కంప్లైంట్ ఏంటంటే మనం లౌడ్ స్పీకర్ రాలేదనుకోండి, చేసుకున్న ప్రాసెస్ ఇది. మన అవుట్ సైడ్ స్పీకర్ కానీ పని చేయకపోతే, ఎవరైనా మనం కాల్ చేసినప్పుడు కానీ రింగ్ టోన్ రాకపోయినా మన బోర్డులో చేసిన ప్రాసెస్. మామూలుగా అయితే మన మొబైల్లో సెట్టింగ్స్లో కంప్లైంట్ ఉంటే మ్యాక్సిమం సెట్టింగ్లో చెక్ చేసుకుంటాం. ఒకవేళ సెట్టింగ్స్లో కూడా అన్నీ మనకు కరెక్ట్గా ఉన్నాయని తెలిసి మనం అన్నీ కరెక్ట్గా సెట్టింగ్స్ కరెక్ట్గా ఉన్నాయని కన్ఫర్మేషన్ అయిన తర్వాత కూడా రింగ్ టోన్ రాకపోయింది అనుకోండి, మన బోర్డులో కానీ మన స్పీకర్ కంప్లైంట్ ఉన్న ఈ విధంగా చెక్ చేసుకుంటే మ్యాక్సిమం ప్రాబ్లం రెక్టిఫై అవుతుంది. ఫస్ట్ ఏంటంటే ఇది మోడల్ నెంబరు అప్పో F15. స్పీకర్ కింద భాగం ఛార్జింగ్ పాయింట్ పక్కన ఉంటుంది. ఇదిగో ఇది ఛార్జింగ్ పాయింట్ కదా, చూసారా? ఇది ఈ పాయింట్లో ఛార్జింగ్ పాయింట్ కదా. ఇది హెడ్సెట్ హోల్. ఇది రింగ్ టోన్ సంబంధించింది. మనకి స్పీకర్ లో వచ్చింది అనుకోండి, మనం కాల్ చేసినప్పుడు ఎదుటి మనకు కాల్ చేసేటప్పుడు అవుట్పుట్లో రింగ్ టోన్ వచ్చేటప్పుడు లోగో వచ్చింది అనుకోండి, ఇక్కడ డస్ట్ పెట్టేసిన లోగో వస్తుంది. ఇన్కేస్ అసలు స్పీకరే పని చేయలేదు అనుకోండి, మనం చెక్ చేసిన ప్రాసెస్. మామూలుగా ఏంటంటే మన అప్పో F15 మోడల్కి ఛార్జింగ్ పాయింట్ పక్కనే ఈ 3 హోల్స్ ఉన్నాయి కదా, ఇది స్పీకర్ సంబంధించింది, లౌడ్ స్పీకర్ సంబంధించింది. మా లౌడ్ స్పీకర్ ఈ విధంగా ఉంటుంది. ఇంకో స్పీకర్ ఈ విధంగా ఉంటుంది. ఇది ఒక మన బోర్డులో ఏమన్నా అప్పుడు ఏంటంటే ఒక పంచలేదు అనుకుని స్పీకర్ మార్చుకోవచ్చు. స్పీకర్ ఏంటంటే ఈ పాయింట్లోకి వస్తుంది. ఇది స్పీకర్ కదా, ఇది కింద భాగం కనెక్ట్ అయ్యేదిలే చెక్ చేసుకుంటాం. ఇదిగో స్పీకర్ ఇది ఉంది కదా, ఈ స్పీకర్ పాయింట్ ఈ పాయింట్ కనెక్ట్ అవుతుంది, చెక్ చేసుకుంటాం. ఈ 2 పాయింట్స్ మనం మొబైల్ ఓపెన్ చేసినందుకు కింద భాగంలో ఉంటుంది. ఈ పాయింట్ కనెక్ట్ అవుతుంది. ఈ పాయింట్స్ నుంచి ఈ పాయింట్కి వస్తాయి. ఈ 2 లైన్స్ ఉన్నాయి కదా, చూడండి. ఇది ప్లస్, ఇది మైనస్, ఇది ప్లస్. ప్లస్ వస్తుంది, మైనస్ వస్తుంది. ఈ పాయింట్స్, ఈ పాయింట్ ఇలాగ వస్తుంది, ఈ పాయింట్ ఇలా వస్తుంది. ఇది కనెక్ట్ అవుతుంది. ఈ 2 పాయింట్స్ ఉన్నాయి. ఇది స్పీకర్ సంబంధించినవి. ఇప్పుడు ఇందులో ఏంటంటే ఈ స్పీకర్లో ఈ 2 పాయింట్స్ ఉన్నాయి కదా, ఈ గోల్డ్ మెటల్ ఉన్నాయి కదా, స్పీకర్లోని ఈ 2 పాయింట్స్. మామూలుగా ఏంటంటే స్పీకర్ లో వచ్చింది అనుకుంటే క్లీన్ చేసుకుంటే సరిపోద్ది. ఇన్కేస్ స్పీకర్ చేంజ్ చేసుకుంటే ప్రాబ్లం రెక్టిఫై అయిపోతుంది. ఒకవేళ ఇన్కేస్ మన స్పీకర్ అస్సలు రాలేదనుకోండి, మొబైల్ అసలు ఆ రింగ్ టోన్లో ప్రాబ్లం అసలు రావట్లేదు అనుకోండి, కొన్ని సందర్భాలు ఏంటంటే మొబైల్ రింగ్ టోన్ ఏంటంటే స్టక్ అయిపోయినా, మొబైల్ హ్యాంగ్ అయిపోయినా సౌండ్ రాదు. అప్పుడు ఏంటంటే మొబైల్ ఆఫ్ చేసి ఆన్ చేసి చూస్తే మ్యాక్సిమం కొన్నిటికి ప్రాబ్లం రెక్టిఫై అవ్వదు. కొన్నిట్లకైతే కొన్ని కంప్లైంట్లకి ఏంటంటే ప్రాబ్లం రెక్టిఫై అవ్వదు. అప్పుడు ఏంటంటే మీరు డేటా అంతా కాపీ చేసుకుని మొబైల్ ఒకసారి రీస్టోర్ ఫ్యాక్టరీ చేస్తారనుకోండి, మ్యాక్స్ రెక్టిఫై అవ్వదు. ఒకవేళ మొబైల్ సెట్టింగ్స్ చెక్ చేసినప్పుడు బాగానే ఉన్నాయని ఒక కన్ఫర్మేషన్ అయిన తర్వాత నెక్స్ట్ మొబైల్ రీసెట్ కొట్టిన తర్వాత కూడా మనం ప్రాబ్లం రెక్టిఫై అవ్వలేదు అనుకోండి, ఫస్ట్ అప్పుడు ఏంటంటే ఈ స్పీకర్ చేంజ్ చేసి చూడాలి ఫస్ట్. దాని తర్వాత నెక్స్ట్ ఏంటంటే ఈ స్పీకర్ ఉంది కదా, ఇగో ఈ స్పీకర్కి ఉన్నాయి కదా, ఈ 2 పాయింట్స్ ఉన్నాయి కదా, స్పీకర్కి ఈ 2 పాయింట్స్ ఇక్కడ కనెక్ట్ అవుతుందో చూడాలి. ఒకవేళ ఇక్కడి నుంచి ఇక్కడ కనెక్ట్ అవుతుంది చూసుకోవాలి. దాని తర్వాత ఈ 2 పాయింట్స్ ఉన్నాయి కదా, ఈ పాయింట్ కనెక్ట్ అవుతుందో చూడాలి. ఇదేంటంటే ఇది రింగ్ టోన్ వచ్చే బోర్డు. ఇదిగో ఈ బోర్డు ఉంది కదా, ఈ బోర్డు ఏంటంటే ఈ కనెక్టర్ ఉంది కదా, ఇదైతే యాంటీనా సంబంధించింది, సిగ్నల్ సంబంధించింది. ఇది బోర్డు. ఇది రింగ్ టోన్ సరిగ్గా రాకపోయినా, అదే రింగ్ టోన్ అసలు పూర్తి పని చేయకపోయినా మనం ఈ బోర్డు చెక్ చేసుకోవాలి. ఈ బోర్డు వెళ్ళి ఈ కనెక్టర్ వెళ్ళి కనెక్ట్ అవుతుంది. ఇది మన హెడ్సెట్ సంబంధించింది. ఇది మన డిస్ప్లే సంబంధించిన కనెక్టర్. ఇది డిస్ప్లేకి సంబంధించినవి పాయింట్. ఇది సెక్షన్ డిస్ప్లేకి దీనికి పాయింట్ వస్తుంది కదా, ఇది సంబంధించింది. ఇది ఫింగర్ ప్రింట్ కనెక్టర్. ఫింగర్ ప్రింట్ దీనికి కనెక్ట్ అవుతుంది పాయింట్. ఇది మైక్. ఇది యాంటీనా. ఈ పాయింట్ ఉన్న చూసారా, ఇది ఏంటంటే మన హెడ్సెట్కి సంబంధించింది, మైక్కి సంబంధించింది, రింగ్ టోన్ కూడా సంబంధించింది. ఈ కనెక్టర్. ఈ కనెక్టర్ ఇక్కడ కనెక్ట్ అవుతుంది. ఇదిగో ఈ 2 పాయింట్ స్పీకర్ కనెక్ట్ అవుతుంది. ఈ 2 పాయింట్లు ఈ స్పీకర్ కనెక్ట్ అవుతుంది. ఈ పాయింట్లకి ఈ 2 పాయింట్లు దీనికి కనెక్ట్ అవుతుంది. ఈ 2 పాయింట్స్ ఉన్నాయి కదా, ఈ 2 పాయింట్స్ నుంచి ఈ కనెక్టర్ ఉంది కదా, ఈ కనెక్టర్ ఉంది కదా, దీన్ని కనెక్ట్ అవుతుంది. దీని నుంచి కేబుల్ వస్తుంది మదర్ బోర్డుకి, సర్క్యూట్ బోర్డుకి,
దీనికి ఒక కనెక్టర్ వస్తుంది, అది ఇది. ఓకే, ఇది ఈ కనెక్టర్ వస్తుంది. ఇది ఏంటి, ఇది ఇక్కడ ఉంది కదా, ఇది కనెక్ట్ అవుతుంది. ఇది ఛార్జింగ్ పాయింట్. అది అంటే ఛార్జింగ్ పాయింట్ అంటే ఇది ఛార్జ్ అయ్యకపోతే ఇది పాయింట్, ఇది ఛార్జింగ్ పిన్. ఇది ఛార్జింగ్ కేబుల్లోనే ఇందులో కూడా ఇస్తారు. ఇందులో ఏంటంటే మైక్ సంబంధించింది, రింగ్ టోన్ సంబంధించింది, లైన్స్ 2 లైన్స్ వస్తాయి ఇందులో, +- 2 లైన్స్. అది ఇందులో +- ఉంది చూసారు, ఇక్కడ రాసి చూసారా, ఇదిగో ఇక్కడ ప్లస్ ఉంది, ఇక్కడ మైనస్ ఉంది. +- ఈ 2 ఇలాగ వస్తాయి, ఈ 2 ఇలాగ వస్తాయి. +- స్పీకర్ +- ఉన్నాయి కదా. ఇదిగో ఇక్కడ జాక్ ఉంది కదా, ఈ జాక్ వెళ్ళి మన ఛార్జింగ్ పాయింట్ ఇందాక చూపించాను కదా, ఇదిగో ఈ ఛార్జింగ్ పాయింట్ చూపించాను కదా, ఈ పాయింట్ వెళ్ళి దీనికి కనెక్ట్ అవుతుంది, ఇక్కడ కనెక్ట్ అవుతుంది. ఇక్కడ నుంచి డైరెక్ట్గా సర్క్యూట్ బోర్డుకి వస్తుంది. బోర్డు కాడ కనెక్ట్ అవుతుంది, చూపిస్తాం. ఇదిగో ఇది బోర్డు ఉంది కదా, ఇందులో కనెక్టర్ చూపించాను కదా. ఇందులో ఈ 2 పాయింట్స్ ఉన్నాయి కదా, ఈ టూ లైన్స్ చూపించాను. స్పీకర్కి +- 2 లైన్స్ ఉన్నాయి కదా, ఈ 2 లైన్స్ ఇక్కడ కనెక్ట్ అవుతుంది, చూపిస్తాం. ఇంకో స్పీకర్కి +- 2 లైన్స్ ఉన్నాయి కదా, ఇక్కడ 2 పాయింట్స్ గోల్డ్ మెటల్ ఉన్నాయి కదా. ఇంకో ఇక్కడ +- 2 పాయింట్స్ ఇక్కడ కనెక్ట్ అవుతాయి, ఇక్కడ కనెక్ట్ అవుతాయి. ఆ 2 పాయింట్లు డైరెక్ట్గా బోర్డుకి వస్తాయి, బోర్డుకి ఈ పాయింట్కి వస్తాయి +- ఇదైతే ఇక్కడ ఇక్కడ వరకు అయితే కంప్లీట్ రెక్టిఫై అయిపోతుంది మ్యాక్సిమం. ఇందులో ఫస్ట్ ఏంటంటే మనం స్పీకర్, మన లౌడ్ స్పీకర్, మన రింగ్ టోన్ రాకపోయింది అనుకోండి, బోర్డులో అయితే స్పీకర్ బాగుందిలే చెక్ చేసుకుంటాం. ఒకవేళ స్పీకర్ కానీ ఏమైనా మనకి డౌట్ ఉండదనుకో, ఫస్ట్ ఈ స్పీకర్ చేంజ్ చేసి చూస్తాం. సెకండ్ ఈ స్టిప్ బాగుంది లేదు చూస్తాం. థర్డ్ ఇది ఈ రింగర్ బేస్, ఇది బాగుంది లేదు చెక్ చేసుకుంటాం. ఫోర్త్ ఈ స్టిప్ బాగుంది లేదు చెక్ చేసుకుంటాం. ఫిఫ్త్ మదర్ బోర్డులో కంప్యూటర్ ఉందో లేదో చెక్ చేసుకుంటాం. ఫైనల్గా ఈ బోర్డులో కనెక్టర్ చెక్ చేసుకుంటాం. మ్యాక్స్ ఏంటంటే ఇవన్నీ చేంజ్ చేసి ఒకే ప్రాబ్లం, స్పీకర్ బాగుంది, స్టిప్ బాగుంది, సెంటర్ బాగుంది, సిసి బోర్డు బాగుంది, ఇవన్నీ బాగున్నాయని ఒక కన్ఫర్మేషన్ చేశారు. ఒకవేళ మదర్ బోర్డులో ఏమైనా రిపేర్ అయింది అనుకోండి, మ్యాక్స్ ఈ 2 పాయింట్స్ ఉన్నాయి కదా, ఈ 2 పాయింట్స్ చెక్ చేసుకుంటే మ్యాక్స్ 100% ప్రాబ్లం బోర్డులో రెక్టిఫై అయిపోతుంది. ఈ ఫస్ట్ గ్రీన్ కలర్ ట్రాక్ ఉంది కదా, ఇది ఎక్కడికి వెళ్తుందో చూద్దాం. ఓకే, ఈ పాయింట్కి వస్తుంది. ఇది ఆడియో సెక్షన్. ఇది మన రింగ్ టోన్ రాకపోతే ఆడియో సెక్షన్ ఇదంతా. అనేది మైక్ పని చేయలేదంటే వేరే సెక్షన్, ఇయర్ స్పీకర్ పని చేయలేదంటే వేరే సెక్షన్. ఇది రింగ్ టోన్ సంబంధించింది. ఇది ఈ పాయింట్స్ ఇక్కడికి వస్తుందో చెక్ చేసుకోవాలి. గ్రీన్ కలర్ ఉంది కదా, ఈ గ్రీన్ కలర్ ఈ పాయింట్ ఇక్కడికి వస్తుందో చెక్ చేసుకోవాలి. అలాగే నెక్స్ట్ ఏంటంటే సెకండ్ ట్రాక్, ఈ లైన్ ఉంది కదా సెకండ్ది, ఇది ఇక్కడ నుంచి ఇది కూడా సేమ్ ఈ పాయింట్కి వస్తుందో చెక్ చేసుకోవాలి. ఇందులో ఏంటంటే ఈ పాయింట్లు పెట్టిన గ్రౌండ్ రాకూడదు. గ్రౌండ్ వస్తే మాత్రం కంప్లీట్ రెక్టిఫై అవ్వదు. గ్రౌండ్ వస్తే ప్రాబ్లం, అది రింగ్ టోన్ పనిచేయదు. ఈ పాయింట్ ఇక్కడ వస్తుంది. ఇది ఆడియో సెక్షన్. ఇది మన రింగ్ టోన్ సంబంధించిన సెక్షన్. ఈ సెక్షన్కి పవర్ రావాలంటే ఈ రెడ్ కలర్ ఉంది కదా, రెడ్ కలర్ 3.5 వోల్టేజ్ రావాలి. ఇది ఎక్కడి నుంచి వస్తుందంటే ఇది పవర్ ఐసీ. ఇది పవర్ ఐసీ. ఇది పవర్ ఐసీ అంటే ఛార్జింగ్ ఐసీ సంబంధించింది కూడా. ఇది పవర్ ఐసీ. పవర్ ఐసీ నుంచి ఇక్కడ కాయిల్ అని చూసారా, ఈ కెపాసిటర్లు ఈ కెపాసిటీ డయోడ్, ఈ బిగ్ కెపాసిటర్, ఇది కాయిల్. ఇది ఇక్కడ నుంచి 3.7 వోల్టేజ్ రావాలి. ఈ 3.7 వోల్టేజ్ ఇక్కడ నుంచి డైరెక్ట్గా ఈ ఆడియో సెక్షన్కి రావాలి. ఈ ఆడియో సెక్షన్కి వస్తుంది. అది మ్యాక్సిమం చెక్ చేసుకుని సరిపోదు. ఒకవేళ ఇక్కడ 3.7 వోల్టేజ్ వచ్చింది అనుకోండి, మ్యాక్సిమం ఏంటంటే ఈ కాంపోనెంట్ ఈ కంటిన్యూడ్ వస్తుంది చెక్ చేసుకోవాలి. దాని తర్వాత అప్పటికి రాకపోతే ఈ ఐసీ చేంజ్ చేసుకోవడమే. చేంజ్ చేసుకుంటే మ్యాక్సిమం రెక్టిఫై అవుతుంది. ఇందులో ప్రతి ఈచ్ వన్ పాయింట్ కూడా. అలాగే ఇది ఆడియో ఐసీ సెక్షన్ ఉంటుంది. మన ఆడియో ఐసీ ఈ టూ పాయింట్స్ ఉన్నాయి కదా, ఇది నుంచి అవుట్పుట్ ఈ ఐసీలు ఉన్నాయి కదా, ఈ 2 ఐసీలు ఇక్కడికి వెళ్తాయి. ఇది ఆడియో సెక్షన్. ఇది పవర్ ఐసీ అండ్ ఆడియో ఐసీ. ఇది మెయిన్. మనకు ఈ ఐసీ ఏంటంటే మైక్ సంబంధించింది, హెడ్సెట్ సంబంధించింది, ఎయిర్ స్పీకర్ సంబంధించింది, మైక్ సంబంధించింది. ఈ సెక్షన్ ఐసీ ఇదంతా. ఇందులో ఏంటంటే రింగ్ టోన్ సంబంధించింది కూడా ఉంటుంది. కానీ మ్యాక్సిమం అంటే రింగర్ కాయిల్ ఇక్కడ వరకు వస్తుంది. రింగర్ కాయిల్ ఇక్కడ వరకు వస్తుంది. ఇది మ్యాక్సిమం ఇక్కడ వరకు చెక్ చేసుకుని సరిపోద్ది. ఇది ఏంటి చెప్పాను కదా, ఫస్ట్ ఏంటంటే స్పీకర్ చేంజ్ చేసి వస్తాం. నెక్స్ట్ ఏంటంటే స్పీకర్ కనెక్ట్ స్టిప్ ఉంది కదా, స్మాల్ స్టిప్ ఉంది కదా, స్టిప్ చెక్ చేసుకుంటాం. థర్డ్ వన్ ఏంటంటే సీసీ బోర్డు ఉందా, సీసీ మన మైక్ రింగర్ బోర్డు, మైక్ బోర్డు ఉంది కదా, ఆ బోర్డు చెక్ చేసుకుంటాం. ఫోర్త్ వన్ ఛార్జింగ్ స్టిప్ ఉంది కదా, స్టిప్లోనే ఆల్రెడీ మైక్ లైన్స్ వస్తాయి. ఈ 2 లైన్స్ ఉన్నాయి కదా, ఈ 2 లైన్స్ ఛార్జింగ్ పిన్లో నుంచి వస్తుంటాయి, అక్కడ చెక్ చేసుకుంటాం. ఒకవేళ
ఇంతవరకు ఓకే, నో ప్రాబ్లం, ఇక్కడ వరకు మనకి కంప్లైంట్ ఓకే పర్ఫెక్ట్గా ఉన్నది అని ఒక ఐడెంటిఫికేషన్ మనం మల్టీమీటర్ మీద చెక్ చేసుకున్నాం అనుకోండి. నెక్స్ట్ మన బోర్డులో ఈ విధంగా చెక్ చేసుకుంటే మ్యాక్సిమం 100% ప్రాబ్లం రెక్టిఫై అయిపోద్ది. ఈ మోడల్కి సంబంధించింది ఓన్లీ ఇది OPPO F15 అవుట్ స్పీడ్ స్పీకర్ సంబంధించింది ఇది. అలాగే కిందన మీకు ఈ లైన్స్ పెడితే కొంచెం కన్ఫ్యూజ్గా ఉంటుంది. ఇలాగ వీడియో రూపంలో ఇలాగ కర్సర్ రూపంలో ఇలా పెడితే మీకు కొంచెం కన్ఫ్యూజ్గా ఉంటుంది. కిందన డిస్క్రిప్షన్లో దీని ఇమేజ్ ఇచ్చాను, ఇమేజ్ డౌన్లోడ్ చేసుకుని మీరే చెక్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ వాచ్ ఫ్రెండ్స్.